এটা মাথা পড়ছে। চেক, চেক, কাকার এরে বাড়িহান চেক। আজি কাকার বাড়িহান দেহুয়ানি মনেইলু। বেইনঙর গা সুদালা উঠান এহানর মাঝে যেমন চন্দ্রলোকে আলুর আছে পারা আর কি। দেখলু করি এত হারৌ অউরি। বিয়ানে আয়া ফুল ছিড়ুরি আপে যে সারো আখরন চাউরি আর কি। এত হবা করে কাকাই চানে খালি মাটিহানা খোলা মাটিহানা। আঙ্কুরিকারতারা সৌতে মেগদে এরা দেনে বুলৌরিগো হাদি হাদি। এরে মরকসি গাছে যারৌছি। কতি হবা হাসা। তে মরকসি তার নাংহান মাতেরতাই কিতা? কুমারা মরকসি। কুমারা মরকসি বুলে কিয়া বুলে, কুমারা তা ওরে মাসুম মাসুম নাই, অহানে এরে মরকসি অছে। কুমারা মরকসি ও বুলে। ও তে, আই এতা কাকাই খানাহান কম, কিন্তু সাজেয়া থহেতা। এহান তার হপনহান, হুদা ফুলর বাগান নাগো, সবজির বাগান, হুদা হুদা চেয়া মনহান মজা নিকা করেসেতা। আরে রে, বেইনং এতা লাইন লাইন করে লাগাছে রে মরকসি। কি হবা হেতা? হ্যাঁ, আরে। নাহিতে নাহিতে রে মজেসেগো চারাগো করেতা হাবিরে বাটু বুলে। এরে, বেইনং এগো সে। কতি জবরদস্ত বেইনংগো। লাটিমে হুকাং সৌরকা কৌরং নাইয়া বইয়া বইয়া ছিড়ানি বুলিয়া তা করেসেতা পদে ওরে নাতিনকে ছিতইগা বুলে নাই এতা। দা নাতিনকে বাহিরে থাইরি হানতে। অনাক সুগ নাই তেই লাগ পাপার বউ সারে মিরুয়া হুতা বুলে বুলে গপ গমা হিদেরগো। আর তারে খালি মাটিহানা চন্দ্রলোকে আলুর আছে পারাগো। তা বারো খালি মাটিত বেইনং রুইয়া রে বেইনং ও ধরেসে, কতি হবাইয়া ধরেসে বুললে একমাত্র দেখলে হারপানি। হাই, মে নিয়মে ভিডিওহান অর কিনার মাতে না, নদী মে শেয়ারহান করে চাউরিতা কিয়া বুলে। এনতে হবা। আরে রে। কাকাই। তাবু হন করে। হ্যাঁ, তারপরে আমার কাপকর, কাপকর পালিত। তাপুগো পুতা, তাবুগো না, তাপুগো, তা প্রত্যেক মাহানাত কাট করে করে একদম ডাঙর কাচি আলো কেচেত কেচেত দিয়ারে সারে কতি হবা করে কাটিং করেসে, কাটিং করিয়া করেসে হানতে। কত করে কাটিং করে হতাছে। একদম এরে হানতে কি হান কয় বছর অইল ডালিম যায়? আমি বসলাম তো। হ্যাঁ। ডালিম যায়। এমনি সারে আর কি কাকাই হবা হবা তা করেসে রে। লংচাক যার বাবা, লংচাক যার গতবার আকইয়া সরে আইয়া দেলগো বাগিয়ার কাই রাতি কিসারে করিয়া। মানু এতা ঘরে নেই, তাই আন হারপেয়া নিয়া গেছি। আমার জাতর প্রিয় খাদ্য। আমার জাতর এতা খাদ্যহান সে কইতে। ও ভাই, ও না দেহি আরে মোবাইল। লংচাক। হানতে গিরিগিথানি খারাপ তো না পেয়েও, মিও মে ইউটিউব লাইক সারে দিতারা তাই মে ট্রাইহান করুরিহান। হয়তো এহানাত মি পাস করলে পরবর্তী হবা হবা মানে আমার উপযোগী যেতা আমারাং কানা অইতই ও য়ারিতালো মি আহিতৌ। এহানি মাঝে মি ট্রাই করুরিতা। য়ারুতে না করিও আমারে কিতা কিতা দেহুইল বুলিয়া। এখন সেই কাটারে গাছে যারে যারা মাথায় আম পারা মূল্যবান গাছ যার কাটারে গাছে যা আনতে, দেহুয়াবি। কি হবাইয়া ধরে হেতা একমাত্র কাদাত আতেইয়া না চেইলে ওতা অনুভব করে নাও পারতারাই। সেই কি বেশে পইয়া ধরে হেতা। যেতারে আমি অরল ডাইল বুলিয়ার হানতে কাটারই গাছে যার ইয়াম পারা উপকারর গাছ আর যার। এযার পাতাতা আমি জন্ডিস অইলে বিয়ান্ত খালি পেটে এতা মানে মে কয়েক পাতা মুষ্টি আনু ধর পিসিয়া যে কাঁচা রস নুকুলতই ওতাত গুরুর সেলকমর রস, গুরুর সেলকম বারো কাটারই রস মিলাইয়া পানির ফুটিল পিয়া দেনা। ওহান অইলে কিতা অইতই, দূষিত রকত ওতা যিতইগা, হবা রকত হঙইতই, অর্মিহানো জাবদানিহান ধীরে ধীরে আস্তে আস্তে কমতই। ও, অর্মির সম্বন্ধে আরাক য়ারিহান, মনর গাছ, হয়তো মনর গাছ না চিনে থাই, মোর ঘরে থাইল মনর গাছ যার। মনর গাছ, অর্মি যারার গাছ আক যার, মনর পাতা ওতা, মোটামুটি ওতা পাতা ওতা ফুট করিয়া, অর্মি অসে মানুগরে হিনা দিলে, অর্মিহান খানি লামের বুলিয়া, এহান মি হারপাসু। ইয়া বুলে মি আয়ুর্বেদিকর লগে জড়িত আছিলু। এবাকাই মে কারণবশত মি খানি উতা না করুরি। তবে এমে আহির মুঙে যেহান অসে, ওহান মি মে হাবি বন্ধু বান্ধব গিরিগিথানির লগে শেয়ার করানি মনেয়া দেহুয়াউরিতা কাটারে গাছে যারো মূল্যবানহান শক্তিহান ওহান। কাটারের পাতাতা জন্ডিসর একমাত্র ইয়ো। হানতে কাটারে বুলতে আরাক আকতা আছে লেরিক থিপির পাতা। প্রায় এতাই কিতাই বরাবর। কিন্তু কাটারের পাতাহানাত সব সময় এসারে তিন পাতাই থার। লেরিক থিপির তাইলাতাই পাঁচ পাতা। যেহানর ইয়ো, হিন্দিলতে ইয়ো বুলতারা, বা কিতা, কি গুন্ডি থাম বুলতারা পাহুরলু হিন্দিলো। এমনিতে লেরিক থিপির আর নিশিন্দা, বাংলায় যেহানরে নিশিন্দা মাতারা, প্রায় কাটারে গাছ জারো পারা আর কি, নিশিন্দা গাছ। জবর উপকারী গাছ জার, হরপর বিষ পেয়া অবলা মা পারে, ওরে নিশিন্দা গাছর গুড়িগ। বারো ও নিশিন্দা গাছ জার হাইদে মি দেহুয়েইতৌ আছে, খানি পরে মি দেহুয়েইতৌ, ওপেই যাউরিগা বাকা। নিশিন্দা গাছ জার ইয়ামপারা উপকার, এতা ওরে সৌরতা কানে পুষ পড়লেতে, কানে পুষ পড়লে নিশিন্দা গাছর পাতা, ওতার রস নিকালিয়া, ইমে থৌ, ইঞ্জিন থৌর লগে ফুট করিয়া, ওতা ফুটাক এহান ঠান্ডা করিয়া দিলে বহুত কানা। হানতে মি ওহান খানি পরে দেহুয়েইতৌ, য়ারিহান দিলু, বারো মাততৌ। তে কাকার সবজি বাগানহান ইমে দেহুয়ানি মনাউরি। কালে এসারে সুযোগ আরাক আকখুরু মতা নাও মিলতই। হুদালা রাঙা মাটিহান না, ডেইলি শ্যাম্পু না দিয়া, তাই তো হবা সবজির বাগানহান করেছেতা কাকাই। তে আমি এসারে টিভি, ইয়ো, মোবাইলে কিতা চেইলে খানি মনে না পুষের। যেহান হুত্তু মৌরি এলে কাদা তাই আর দেখতেই এরে। কাকা লেউর গাছ এজার, এজার দেহা কিন্তু মি আহুরিব। কিয়া বুললে, এ মাটি হবা আতে আলো এজারতে কাপাহানাত ফুলগ আছে হানতে হানতে ইজ্জতর বিষয়হান। তে তারও দোষ নেই, মাটিহান তো তে হারপারাই নাই, যাতে নোয়া মাটি, টেঙারা রাঙা মাটি। তে উলেঙো তার মাঝে আরো হুদালা কান্থিহানলো করেছেতা। তে এরে এরে যার চিনিক গিরিগিথানি, এজার সেনারি গাছ যার, সেনারি গাছ এজারির ইতা, ফুল, ফল, পাতা যেতা তো ইয়া আছে আর কি, আমার নরা পানিত কানারতা। হানতে সেনারির মাঝে এরে পাতা যেতা, এতা যেবাকা আমারতা যেমন কামুড়ি লাগতারা, ওপে এরে পাতাতা, কতহান পাতা হবা করে দইয়া, রস নিকালিয়া, গুরুর কাঁচা সেল কমলো, এতা মানে পিলে জবর হবা। দেহাত কানা হানতে, এসা গাছ পাতার লগে আমার মানে গারি দেহাগর ইয়ামপারা সম্পর্ক আছে। হানতে যে নরাহানরে আহানরে আহানে কাপেতা। হানতে সেনারি গাছ এজার চিনিক, ইংলিশলো যেহানরে মেরিগোল্ড মাতারা, মেরিগোল্ড ফ্লাওয়ার যেতা, ওতারে সেনারি। এখুরুম, ওহানর পরে আহিলতা আরাক পরিচিত গাছ আকজার, আমি এমনে আমার স্থানীয় ভাষালো এহান কন্তল মাতিয়ার। কিন্তু বাংলায় কিন্তু এহানরে নয়নতারা গাছ জার মাতারা। এ নয়নতারা গাছ এজার ডায়াবেটিসর, মানে ইয়ামপারা উপকারে অর, ডায়াবেটিসে অরতা অইতারা, উদাই বিয়ান্ত দি পাতাহান পানিলো ধুইয়া, চাবিয়া, ইমে পিয়া দেনা আর কি। বা না চাপলেতে তিতাহান জবর অইতই, হানতে রস করে নিকালিয়া পিনা য়াকরে। হানতে ডায়াবেটিসহান উহান মানে কন্ট্রোলে থইতই। হানতে চেই গিরিগিথানি। আমি যেতারে আমি ফুলর গাছ জার ভাবিয়ার, এজার কিন্তু আমার নরা পানিত ইয়ামপারা উপকার অর। তে চিনিয়া থই। তে এজার দলা নয়নতারা পাতা। কিন্তু এতা আরাকৌ আহান আছে, চুলর গুড়ি, চুল যেবাকা আমারতা পড়ের, বা চুল দলানি হব্বে অকরের, মানে দেখা যার আমারতা চুল দলার। ওপে এরে পাতাতা রস নিকালিয়া, যে থৌ আমি ঘষিয়ার, ওতার লগে মিলাইয়া হবা করে নই করিয়া, যেমন মুরকা মারলে চহা, থৌ, এতা মিলাইলাম বা আড়ি পানি মিলাইয়া তাক করিয়া দিয়ার। ওপে মুরকা মারানিহান আলো, ঠিক ওসারে মুরর চুল দলাইলে এতার পাতা খানি পিసిয়া রস নিকালিয়া, যে থৌ মুরে ঘষিয়ার, ও থৌতালো হবা করে চুলর গুড়িতা মালিশ করলে চুলতা পরানিহান কমতই। কিন্তু আখান মনে থনা লাগতই, শ্যাম্পু দেনার কারণে আমারতা চুল এতা হাবি পড়িয়া যারগাতা। আগে গিরিগিথানি শ্যাম্পু না দেছি, তানু ইয় দেছিলা, চৌলর পানি দেছিলা, যেতা আমি সম্পূর্ণ বাকা সুপেই না দিয়া চৌলর পানি। উল্টা আমি যেতা না করের, ওতাই করিয়ারতা। হানতে শ্যাম্পু এতাই আমারে চুল বেলার, আরাক আহান বাসা বাড়ি থাইয়া আমারতা যে সাপ্লাই পানি, ওতাত আমারতা হমারতাই কিতা ব্লিচিং পাউডার, যেতা আমার মুরে সম্পূর্ণ দেনা না করের, ওতার কারণে কনাক শৌতাও আজিকালি বুজন, কনাক শৌ বৌ নেই, হাবিতা সুন্দরলা নিয় করলতা ও কারণে। এতে এজারও ইয়ামপারা মূল্যবান গাছ আকজার। পিছেদে মি আহিতৌ সিঙ্গারে গাছজার, সিঙ্গারে গাছজার খানি বরন বাদল কমিল, না ফুটের বুলে কাকাই খানি ইয়ে করে এতে কলম দা দিল। এতে সিঙ্গারে পাতাতাও আমি যেবাকা তাপ উঠিয়ার, তাপ উঠিয়ার পেতেও এতার পাতা আসুল দিয়া, যেমন কত পাতা আসুল দিয়া রস নিকালেয়া, তুলসীর পাতা, সিঙ্গারের পাতা, বারো আছে, যেমন তুলসীর পাতা, সিঙ্গারের পাতা, এতা পানির মাঝে ইয়ে করিয়া, ওতার মাঝে কালা তুলসী বরানি ইয়া করে, বা বাসক পাতা থাইলে বাসক পাতা বরানি ইয়া করে। সুপৌ নেই বুললেও ইমে কালা তুলসীর পাতা, বারো এরে সিঙ্গারের পাতা রস নিকালেয়া পিলেও তাপহান বাক্কা কন্ট্রোল করে আর কি। তে ওসারে ইয়ামপারা মূল্যবান গাছ মোর কাকাগর ঘরে আছে। দেহিয়া হারৌ লাগে, হয়তো তা হার না পাসে, তা হার না পাসে, হার না পেলেও ইমে আমি এরে রাঙা পাতাতা গুরু যদি আগানি লাগতারা সেরিয়া, ওয়ানিলে এতা খেলে বালা। ও, এরে আজি আহান আকহান মি কাকারাংতো হারপেলু, গাছজারর নাঙহানতে কাকা মি মাতে নানু কি না? হ্যাঁ। আর কি জানে, গাছজারর নাঙহানতে মি হার না পাসু। ও, এরে গাছ এজার চিনি, এমনিতে পাতার গাছজার, ফুলগো আহেরগো বাক্কা ডাঙর হইলে ফুলগো, ফুলগো ওতে চানার মতন ফুলগো। ও, হানতে এগো, এতার পাতারে গুরু আগা লাগলে, তার দুই তিন পাতাহান পিসিয়া রস খুয়াইলে আলইতারা বুলে আজি মি কাকারাংতো হারপেলু। এরে, এরে, ও গাছ যা ডাঙর আছে, তাই এরে সে। এরে, এরে। রাঙা, ইয়ো, খয়ারি আছে তাতে। খয়ারি। এরে পাতাতা গুরু বয়স আগা লাগলে, কই পাতাটা? ইমে পাতা খুয়াইলে লমনে। পাতা খুয়াইলে রস পিপা না গো। হ্যাঁ, ইমে পাতা খুয়াইলে। হ্যাঁ, পাতা খুয়াইলে। কুমত কুমত নাসি লাগা। চাষিলা তারপরে। ওই মেতি হারপা হতা। ও, আচ্ছা, ঠিক আছে। হানতে গেছে। এতা কাকাই কলম দিয়া দিয়া, কলম দিয়া দিয়া। এতারে মানে অনেক উপকারী গাছ। ও, আর আহান আমি মাতে বাঁশ বারণ যেতা, বাঁশ মানে বজ্র আর কি। বাংলা ভাষায় বাঁশ বারণ মাতে। এরে গাছ এতা। এ গাছ এতা বিটাগত থাইলে মানে বজ্র না পড়তই ও বিটাগত। দ্বিতীয়ত মি হারপাসুতা, মি আয়ুর্বেদিক করলু হানতে এরেসি কষ নুকুলিল তা। এরে এরেসি। এরে ফাটানি এরে কষ যেতা নুকুলিল। এ কষ এতা যেবাকা দাঁত কামারার নাই, উপে দাঁতর গুড়িগত গিলানি না করতই। দাঁতর গুড়িগত এতা মি খানিক সময় থাইয়া থাইয়া এরে বাঁশ বারণর গাছ এতা আছে। এতা বাঁশ বারণ মানে ওরে বজ্র না পড়ের গাছজার আর কি। বিটা থইলে এরে বজ্র ও বিটা ওর না পড়তই। হানতে এরে এরে কষ এতা যেবাকা দাঁত কামারার নাই, দাঁতর গুড়িগত লাগা দে না আর কি। ওসারে কতবার করলে দাঁতর গুড়িও কামারানিয়া খানি কম হইতই। কিন্তু গিলানি না করতে, গিললে হয়তো আগা লাগতেও পারে, ওসারেও বিষাক্ত। মানে আগা না লাগিং বুললে গিলানি না করতে, হুতা দাঁতর গুড়িগত দে না বা কুকালা করিয়া বেলা। এহানসে বাক্কা ডাঙর গাছজার। এতা ইমে ডেলগত বর্গ, এতা হিনচাপা গাছ, ডেলগত মেরুয়া দে, ডেলগো বেলা দেও থৌ, বহুদিন ধরে নাও মরতই আর কি। আর তাতে ফাকিথম, ফাকিথম কুঙ্গই না চিনি টাইমে ঠান্ডার দিনেতে গরম ভাতর লগে ফাকিথম পাতা, চিনচুর লগে ফাকিথম পাতা, বড়ইর লগে ফাকিথম বড়া। বড়ই চিনচুত ফাকিথম। পাহলু নাই ফাকিথমর কবিতাহান, বিয়াস মারে 1 নম্বর মোর নাংহান ফাকিথম। হাবির আগে বেয়গ ফাকিথমর জাগাহান শঙ্কর। মোর নাং ফাকিথম পালতই মা 1 নম্বর। বিয়ান্ত উঠিয়া তপ্তা ভাত খেইতে ঔরি মি ডাঙর। হিদলর লগে চুনাউরি, মরক নুনর লগে গলিয়া মিশিয়া থাউরি। ভাতগি খেইতে ফুয়াত করে গেইতারা মোর গুণহানি। হারপেইলে বাকি আমি পাহুরলু। তেরেতা। হ্যাঁ, ফাকিথম। আইতে, লাস্ট ওয়ান তো মি, ইয়োহান দে হইয়া, ওকে মি এন্ডিং এ করতো। না, নিশিন্দা গাছজার মে দেহা দি, নাচি নাচি গই চিনকা। নিশিন্দা গাছ এজার কিন্তু জবর উপকারী গাছজার, লেরিক থিপি যেহানরে মাত্তারা। বাংলায় নিশিন্দা, আমার থালো লেরিক থিপি। হিন্দিলো পাহুরে বেলুতা। আর তাতে রে কাকাই পথে ওরা বেশি নারী করে করে ফুলর গাছ লাগায় হেতা। এলাকা মি লাস্ট নিশিন্দা গাছজার দে হইতো। বা বাসকর গাছজার আছে মোর ঘরে। করোনা কালে হানা বাসকর গাছ এজার হাবিয়ে নিয়া নিয়া বহুত উপকার হইলাতা। মি দিয়াইলু। হাবি গরো গরো গাছ আক যাতে জিংতা বুলিয়া। তে মি এবাকা আহিলু। নিশিন্দা গাজ্জা। এরে, এরে। এহানরে মাততারা তাই নিশিন্দা, এরে লেরিক থিপির গাজ্জা, এরে সে। কাটারি গাজ্জার সব সময় তিন পাতালো থার, কিন্তু নিশিন্দা গাজ্জার এতা পাঁচ পাতালো থারতা, ডাঙর হুকাং, কোনো পাতাহান কালো না সমান, ডাঙর হুকাং অইয়া থারতা। এরে। এবাকা শীতকাল মানে ঠান্ডার সিজনে এতার ফুল ঔতা বেগুনি। হানতে এ পাতাতার উপকারীহান অইলতাই, এই যে প্রত্যেক গাজ্জারাত পাঁচ পাতা, এক, দুই, তিন, চার, পাঁচ, পাঁচ পাতা থারগো। এতা হরপে যদি উকা মারতারা, গুড়িওর মারাও রস পিনা বুলিয়া মি হারপাসু। দ্বিতীয়ত, এতা শৌর কানেত্ত পুজ পড়ের ঔতাত বা কোনো সময় শৌর মূত্র যেমন লিঙ্গগত পুজ অইল, ঔতাত এতা রস নিকালিয়া, ইঞ্জিন থৌলো ফুট করিয়া, ঠান্ডা করিয়া থইয়া, ফুটা ফুটাহান লাগা দেনা। মি এহানর প্রমাণ পাসু। মোর শৌগ অসিল, মি করেসিলু, ঔ বাকাত্ত পুরি তার ঔ নরাহান গেলগা আর কি। এতে, এখন মি দেহুইতু বাসক গাজ্জার, বাসক গাছর উপকারী বা বাসক গাছ উজার কিসারেহান চিনি। তে এসারে যেমন হবা হবা গাছর মূল্যবান য়ারি পরি হারপেইক বুলে, এনে মোর চ্যানেল এগো লাইক বারো সাবস্ক্রাইব করে দিও, যাতে এসারে মূল্যবান আরাকউ আমার নরাপানি বিষয়ে মি পরবর্তী ভিডিও আপলোড করলে পেইতারাই, আর নিজেও উপকার অইতারাই। এতে মি আহিলু, ইয়ো যার, কিতা মাততারা, বাসক গাজ্জার, চিনি, এরে বাসক গাজ্জার কতি ডাঙর হেতা চেই গিরিগিথানি, বাসক গাজ্জার। যার বাসক যার। বাসক এতা পাতা হুকা বলছে। এরে পাতা সে অনেক দীঘল, এতা এহানো দেশে তো বাসক। এতার ফুলও থারতাই দলা। বারো চুপা, মানে হুকাং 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 অইয়া ফুলও থুম, খেইতে থুম। বাসকে দ্বিজাত, রাম বাসক, ঔতার পাতাতা একদম কালিরা সবুজ। বারো ইয়াম তিতা। এরে শ্বেত বাসক এতা দলা বাসক। এ দলা বাসক এতা বারো ফুলগৌ দলা, রাম বাসকরতা ফুলগো রাঙা। কিন্তু মনে থইও, রাম বাসকর ফুলগো রাঙা। কিন্তু ইয়াম পারা উপকার অরতাই, কিতা মাততারা? বাসক এতা, হ্যাঁ, শ্বেত বাসক, দলা বাসক এতা, এতা ডেলেরে জরা হয়েছে, জেরে তাতু পরিয়া গিয়া ডেলগতু গাজ্জার ওরা আর কি। তে করোনার সময় এহান না, প্রায় মি মোর নিজর মানু যেগো যেগো নেনা মনেইতারা মি হাবিরেও দাদেসু। কিয়া বুলে, এহান মহৌষধি গাছ আকজার, এজার গারিত গাম সইলে, চহারা গত আহের গরমর সময় যে মোটা গারিত, গরমর সময় চহা গত আহের, ঔতারাং এতা খুব উপকার আর কি। এ পাতাতা রস নিকালিয়া শঙ্খ মুদ্রালো গারিগত গসলে হিনানির আগে ঔসারে কয়েকদিন করলে ঔ চহাটা গতুহান জিতই আর কি। এতে গিরিগিথানি মি এপেই মোর ভিডিও আনলি করলে।